আমাদের প্রাণপ্রিয় মুর্শিদ আল্লামা ফুলতলি সাব কিবলা রহমতুল্লাহি আলাইহির সুযোগ্য উত্তরসূরি আল্লামা হুসামুদ্দিন চৌধুরী ফুলতলি সাহেব ইসলামরে রক্ষা করার জন্য, ইসলামর শক্তির ঝান্ডা বাড়াইবার জন্য স্বতন্ত্র প্রার্থী দাঁড়াইছইন। আপনারা সবর জানা আছে নি সাব অকল? স্বতন্ত্র প্রার্থী দাঁড়াইছইন, আপনারা সবে জানইন নি? কেনে, কারণটা কিতা? ইসলামের স্বার্থে, ইসলাম রক্ষা করার জন্য। আইজ জাতীয় সংসদ, দুঃখ লাগে কওয়া লাগে, জাতীয় সংসদ একটা পবিত্র জায়গা, ঠিক কিনা বলেন? সেই পবিত্র জায়গাত গান গাওয়া হয়, বলেন নাউজুবিল্লাহ। আমরা চাই আমাদের পীর মুর্শিদ আল্লামা ফুলতলি সাহেব কিবলার ছোট সাহেবজাদা আল্লামা হুসামুদ্দিন চৌধুরী সাহেবজাদা ফুলতলি সাহেবর মাধ্যমে সেই ইসলামের পতাকা শক্তিশালী অইতো। আমরা সবাই রাজি আছি নি না না? দুই হাত তুলিয়া দেখাই। তকবীর। নারায়ে তাকবীর, আল্লাহু আকবার, নারায়ে রিসালাত, ইয়া রাসূলুল্লাহ, আহলে সুন্নাত ওয়াল জামাত, জিন্দাবাদ, জিন্দাবাদ। বাঁচাও ঈমান, বাঁচাও দেশ, সাহেব কিবলার নির্দেশ, সাহেব কিবলার নির্দেশ, বাঁচাও ঈমান, বাঁচাও দেশ। প্রয়োজনে আমরা সব কিছু ছাড়তে পারবো, কিন্তু আমাদের প্রাণের প্রিয় মুর্শিদ আল্লামা ফুলতলি সাহেব কিবলা রহমতুল্লাহি আলাইহি আমাদের যে পথ দেখাইয়া গেছইন, সেই পথে আমরা থাকতাম চাই কি চাই না? বাংলাদেশ আঞ্জুমানে তালামিজে ইসলামিয়ার পক্ষে থাকতাম চাই কি চাই না? বাংলাদেশ আঞ্জুমানে আল ইসলার পক্ষে থাকতাম চাই কি চাই না? আমি মনে করি খালি সিলেট 5 আসনো আল্লামা হুসামুদ্দিন চৌধুরী সাহেব, সাহেবজাদায়ে ফুলতলি, শুধু সিলেট নায়, আমাদের আঞ্জুমানে তালামিজের পক্ষ তনে, আঞ্জুমানে আল ইসলার পক্ষ তনে সারা বাংলাদেশ আমরা চাই যে আল ইসলা, আঞ্জুমানে তালামিজের পক্ষ তনে প্রত্যেকটা জাগাত আমরা মেম্বার, চেয়ারম্যান এবং এমপি মহোদয় চাই কি চাই না? দুই হাত তুলিয়া দেখাই, চাই কি চাই না? আল্লায় কবুল করতা, আমরা সবাই বলি আমিন। আমাদের ছোট সাহেব কিবলার জন্য আমরা সবাই দোয়া করতাম, আল্লায় যেন আল্লাহর বন্দার এই নেক উদ্দেশ্যরে কবুল করে, আমরা সবাই বলি আমিন। দেখছেন নি কিছু নাস্তিক অকল, কিছু নাস্তিক অকল দেখছেন নি, বইর মধ্যে কিছু বানরর কথা ঢুকাইছলা, ঢুকাইছলা না ঢুকাইছলা না? সেই বানরর কথা ঢুকাইছলা, কেউ মাতরা নাই, কিন্তু মাতিছইন সিলেটের সৈনিক, আমাদের রাহবার আল্লামা হুসামুদ্দিন চৌধুরী ফুলতলি। সবাই বলি মারহাবা। এই মাতার কারণে ঠিক অইছে নি না ঠিক অইছে না? মাঝর মধ্যে দেখছেন নি বেঙ্গে লাফালাফি করছে কিছু, দেখছেন নি সাব অকল? সাইকেল কিছু চালানি অইছে, দেখছেন নি সাব অকল? হ্যাঁ, এইগুলার বিরুদ্ধে আমাদের ছোট সাহেব কিবলা ডাইরেক্ট প্রধানমন্ত্রী শেখ হাসিনার সাথে বৈঠক করছেন, সাথে সাথে সাময়িকভাবে বন্ধ করার জন্য নির্দেশ দেওয়া হয়েছে। সবাই বলেন মারহাবা। তাইলে দেখা যায় আমাদের জয়ের পতাকা উঠতে আছে, বলেন ঠিক কি না? আমরা এমন এক পথো আছি, সেই পথ সঠিক পথ। আল্লায় যেন আমাদের সারা জীবন আমাদের ফুলতলি সাহেব কিবলা রহমতুল্লাহি আলাইহির হাতে গড়া সংগঠন আঞ্জুমানে তালামিজে ইসলামিয়া, বাংলাদেশ আঞ্জুমানে আল ইসলার সঙ্গে আমরা সবাই থাকতাম চাই, সবাই কাজ করতাম চাই। আল্লায় যেন আমরারে কবুল করেন, আমরা সবাই বলি আমিন।